তুমি 20,000 দিলে আমি 50 দিয়া আরবার পিকনিক করমু। আমি দিছি 20,000। আমি দিছি 50। গাড়ি হাজাইয়া, মাইক বাজাইয়া। ভাই, লগে পয়সা গাড়ি আনে। আমরার লাভটা কিতা অইলো? আমরার লাভ কিতা অইলো? আমারে এখন যে প্রোগ্রামো নিয়া কইবো, গাড়ি ভাড়া দিবো নি, তো গাড়ি আলাই লগে আমি কিতা পাইলাম? ই মাতো যায় না। ভাই, গাড়ি ভাড়া দিবো নি, ও ড্রাইভারও মাত মাতে, আমার মাত মাতে। হাছা কথা ভাই, হাছা কথা। আইও না। সবে, সবে। এত সুন্দর কয়েকটা তুললাম, মাঝখানো আইয়া, হ্যাঁ। ও ক্যামেরা। কাছার আমরা ও তুললাম। তারা একটু সুযোগ দাও, কাছার। বেজার লাগবো, আমরা হকল গুন্ডাই। ও বিচারা দিকে না শুনুন। আচ্ছা, আপনারা লইলে তুমি তুলবা। সামনে সুযোগ দিল। একটু তো। না, বেশি লাগে, আমি কিনবো। আকরাম ভাই, এরা। হ্যাঁ? না, না, আমি মাঝে মাঝে লইমু। এই, ইগুন কার, ইগুন কার? ও ভাই, তুমি 10টা লইছো, 10টা। তাই 10টা, 10টা। তুমি রে তালা খালি যাবো। তালা খালি যাবো। এ, 10টা। 10টা। না, না, একটা দেওয়া যাইতো না। একটা দেওয়া যাইতো না। এই, টেকা আমি দিমু, আমি দিমু, বাকি না। বাকি না। 10টা লও। অইবো, পুরস্কার বাড়ছে তুমি দিবা। ও, আচ্ছা, পুরস্কার আমি দিমু। 20টা, আমি 20টা। অইছে। এই তুমি, লাইভ ভাই ধরা হয় রে। আমি যদি দুইজন থাকে, দুইজন। দেখা তাই আমি যদি পুরস্কার, আমার লাগতো না। পুরস্কার বাঁচলে নি আমি যে কারণে এই কাজ পারে। আমার যা জীবনে যা করছি, পরিশ্রম করি করছি, জুয়া খেলাত না। দেখাই কি দেখা? আইস টিভি আমার ঘরো যাইবো, আর না আমি না, টিভি আমি ভাই। তাইন ভাই যাই। আমরা তো এমনি দুনিয়া ছবি, কালকে ইমন ভাইয়ে 4500 টেকার তাবিজ করছে নাকি? ওই ইমন ভাই। শুটিং চলে। কালকে 3500 টেকার তাবিজ করছে। আমি টেকা তোর আব্বার নাম কিতা? ইসমাইল। হাসি, হাসির লাগি এটা লও। কামরুল লাগি, কামরুল লাগি। কামরুল লাগি এটা লও। কামরুল, এই, 50টা, আমরা দুই লইব। আচ্ছা, আচ্ছা, দুই লইবে, তোমার একটা ভাই, কই দে? ভাই, ভাই। এবার তোমার একটা দুই লইবে। ও বাবা রে, আমি তো রাস্তা জীবন বলবো। ভাই, তাই তো টিভির জায়গা করে দিবো। ও বাবা, ও মা, উনি যাও। তাইলে তোরা তার নামে একটা লই আইতাম। অখন ধরিলে তোমার নামে আমি 50 টেকা আমার পুঞ্জি দি লই আইছি। যখন তুই বিলাই গেছ তো, সারা জীবন আমার জন্য। না রে ভাই। না, না। এ কালকে আমি রেডি, 10টা লইছি। 10টা নেই। দিল। টিভি বাজলে তুমি দিবা। বাজলে তুমি দিবা কি? বাজলে তোমার। ওলা হটাই দাও, হটাই দাও। জুড়ে এটা করে চালি দেই, আমরা রুহুল আমিন, রুহুল মামা লাগি। ইয়াল্লা, এটা পেটে মুখে ধরেছে বা। আইয়া তো বিচার খানে বুঝলাম না, প্রোগ্রাম চলে। ভাই, আপনি টি-শার্ট আর ইয়ে চুকন। 500 টাকা। খালি আমরা ক্যামেরাম্যান লিস্ট একজন। পরে দিব, লিস্ট আর একশো গেঞ্জি তো খালি হইতেন, কোনটা দিতে? সিরিয়াল ফালাই, সিরিয়াল নাম্বার ফালাই। নাম আও, বিলাল ভাই, নেও, এটুকু নেও, ইয়া। টুকুন করছো? আয়ুকা, আয়ুকা, আচ্ছা, কোনটা? আয়ুকা। আপনার কিতা ভাই? এক্সেল আর এল। অনো কেন আমরা অনো সিরিয়াল দেখো, সিরিয়াল দেখো, আপনারা ও দোকা ভাই, আমার কিন্তু এটা কলম দাও, এটা কলম দাও। Excel, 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 ও এক্সেল দাও। বাবু, তুমি লইয়া যাও। হ্যাঁ? এক্সেল, এক্সেল, ও এক্সেল, ও বাবু। সিরিয়াসলি? কটা দিলাম, কটা দিলাম? কইলাও। 10টা দিলাই। চিন্তা ভাবনা করি আমি, না ভাই, চিন্তা ভাবনা করি না। দূরে কোথায় ছিল? না, না, দূরে কোথায় ছিল না। রুবুল ভাই, কত দেরি কিতা ভাই? ভাই, ভাই, ভাই। গেঞ্জি, গেঞ্জি। আপনার কয়টার দাম টিকিট? ওটা ইয়ো বা আমার ইয়ো অ্যান্ড্রয়েড টিভি বা।